Chapter 3. Καὶ εἰσῆλθεν πάλιν εἰς τὴν συναγωγὴν καὶ ἦν ἐκεῖ ἀνθρώπος ἐξηράμενον ἑκὼν τὴν χεῖρα. Καὶ παρατηροῦν αὐτὸν οἱ τοῖς σάββασιν θεραπεῦσαι αὐτόν, ἵνα κατηγορήσωσιν αὐτοῦ. Καὶ λέγει τῷ ἀνθρώπῳ τῷ ἐξηράμενον ἑκόντι τὴν χεῖρα, ἐγείραι εἰς τὸ μέσον. Καὶ λέγει αὐτοῖς, ἔξεστιν τοῖς σάββασιν ἀγαθοποιῆσαι ἢ κακοποιῆσαι, ψυχὴν σῶσαι ἢ ἀποκτείναι; Οἱ δὲ ἐσιώπων. Καὶ περιβλεψάμενος αὐτοὺς μετ᾽ ὄργης συλλυπούμενος ἐπιτεπόρωσι τῆς καρδίας αὐτῶν, λέγει τῷ ἀνθρώπῳ, ἐκτείνων τὴν χεῖρά σου. Καὶ ἐξετείνην, καὶ ἀποκατεστάθη ἡ χεὶρ αὐτοῦ ὑγιὴς ὡς ἡ ἄλλη. Καὶ ἐξελθόντες οἱ Φαρισαῖοι Ἰουδαίους μετὰ τῶν Ἡρῳδιανῶν συμβούλιον ἐποιοῦν κατ᾽ αὐτοῦ, ὅπως αὐτὸν ἀπολέσωσιν. Καὶ ὁ Ἰησοῦς ἀνεχώρησεν μετὰ τῶν μαθητῶν αὐτοῦ πρὸς τὴν θάλασσαν, καὶ πολὺ πλῆθος ἀπὸ τῆς Γαλιλαίας ἐκολούθησαν αὐτῷ, καὶ ἀπὸ τῆς Ἰουδαίας, καὶ ἀπὸ Ἱεροσολύμων, καὶ ἀπὸ τῆς Ἰδουμαίας καὶ πύραν τοῦ Ἰορδάνου, καὶ οἱ περὶ Τύρου καὶ Σιδῶνα, πλῆθος πολὺ ἀκούσαντες ὅσα ἐποιεῖ ἦλθον πρὸς αὐτόν. Καὶ εἶπεν τοῖς μαθηταῖς αὐτοῦ, ἵνα πλοιάριον προσκαρτηρῇ αὐτῷ διὰ τὸν ὄχλον, ἵνα μὴ θλίβωσιν αὐτόν. Πολλοὺς γὰρ ἐθεράπευσεν, ὥστε ἐπίπτειν αὐτῷ, ἵνα αὐτοῦ ἁψῶνται ὅσοι ἔχον μαστιγάς. Καὶ τὰ πνεύματα τὰ ἀκαθάρτα, ὅταν αὐτὸν ἐθεώρει, προσέπιπτεν αὐτῷ καὶ ἐκράζειν, λέγοντα ὅτι σὺ εἶ ὁ υἱὸς τοῦ Θεοῦ. Καὶ πολλά ἐπίτιμα αὐτοῖς, ἵνα μὴ φανερὸν αὐτὸν ποιήσωσιν. Καὶ ἀναβαίνει εἰς τὸ ὄρος καὶ προσκαλείται οὖς ἠθέλεν αὐτός, καὶ ἀπῆλθον πρὸς αὐτόν. Καὶ ἐποίησεν 12, ἵνα ܙῶσιν μετ᾽ αὐτοῦ, καὶ ἵνα ἀποστείλει αὐτοὺς κηρύσσειν, καὶ ἔχειν ἐξουσίαν θεραπεῦν τὰς νόσους καὶ ἐκβάλλειν τὰ δαιμόνια. Καὶ ἐπιθήκεν τῷ Σιμώνι ὄνομα Πέτρον, καὶ Ἰακώβον τὸν τοῦ Ζεβεδαίου καὶ Ἰωάννην τὸν ἀδελφὸν τοῦ Ἰακώβου, καὶ ἐπιθήκεν αὐτοῖς ὀνόματα Βοανέργεις, ὅ ἐστιν υἱοὶ βρόντης, καὶ Ἀνδρέαν καὶ Φιλίππον καὶ Βαρθολομαῖον καὶ Ματθαῖον καὶ Θωμᾶν καὶ Ἰακώβον τὸν τοῦ Ἀλφαίου καὶ Θαδαῖον καὶ Σιμῶνα τὸν Κανανιτὴν καὶ Ἰούδαν Ἰσκαριώτην, ὃς καὶ παρέδωκεν αὐτόν, καὶ ἔρχονται εἰς οἶκον. Καὶ συνέρχεται πάλιν ὄχλος, ὥστε μὴ δύνασθαι αὐτοὺς μήτε ἄρτον φαγεῖν. Καὶ ἀκούσαντες οἱ παρ᾽ αὐτοῦ ἐξῆλθον κρατῆσαι αὐτόν, ἔλεγον γὰρ ὅτι ἔξεστι. Καὶ οἱ γραμματεῖς οἱ ἀπὸ Ἱεροσολύμων καταβάντες ἔλεγον ὅτι Βεηλζεβούλ ἔχει, καὶ ὅτι ἐν τῷ ἀρχόντι τῶν δαιμονίων ἐκβάλλει τὰ δαιμόνια. Καὶ προσκαλεσάμενος αὐτοὺς ἐν παραβολαῖς ἔλεγεν αὐτοῖς: Πῶς δύναται σατανᾶς σατανᾶν ἐκβάλλειν; καὶ ἐάν βασιλεῖα ἐφ᾽ ἑαυτὴν μερισθῇ, οὐ δύνηται σταθῆναι ἡ βασιλεία ἐκείνη. Καὶ ἐὰν οἰκίᾳ ἐφ᾽ ἑαυτὴν μερισθῇ, οὐ δύνηται σταθῆναι ἡ οἰκία ἐκείνη. Καὶ ἐί ὁ σατανᾶς ἀναστῇ ἐφ᾽ ἑαυτόν καὶ μεμερισθαί, οὐ δύνηται σταθῆναι, ἀλλὰ τέλος ἐκῇ. Οὐδεὶς δύνηται τὰ σκεύη τοῦ ἰσκύρου εἰσελθὼν εἰς τὴν οἰκίαν αὐτοῦ διαρπάσαι, ἐὰν μὴ πρῶτον τὸν ἰσκύρον δέσῃ, καὶ τότε τὴν οἰκίαν αὐτοῦ διαρπάσει. Ἀμὴν λέγω ὑμῖν, ὅτι πάντα ἀφεθήσεται τὰ ἁμαρτήματα τοῖς υἱοῖς τῶν ἀνθρωπῶν καὶ βλασφημίαι ὅσας ἂν βλασφημησῶσιν. Ὃς δ᾽ ἂν βλασφημήσῃ εἰς τὸ Πνεῦμα τὸ ἅγιον, οὐκ ἐκῇ ἄφεσιν εἰς τὸν αἰῶνα, ἀλλ᾽ ἔνοχός ἐστιν αἰωνίου κρισέως, ὅτι ἔλεγον πνεῦμα ἀκαθάρτον ἐκῇ. Ἤρκενται οὖν οἱ ἀδελφοί καὶ ἡ μητὴρ αὐτοῦ, καὶ ἔξω ἑστώτες ἀπεστέλλαν πρὸς αὐτὸν φωνοῦντες αὐτόν. Καὶ ἐκαθέτω ὄχλος περὶ αὐτόν. Εἶπον δὲ αὐτῷ· Ἰδοὺ ἡ μήτηρ σου καὶ οἱ ἀδελφοί σου καὶ αἱ ἀδελφαί σου ἔξω ζητοῦσιν σε. Καὶ ἀπεκριθῇ αὐτοῖς λέγων· Τίς ἐστιν ἡ μήτηρ μου ἢ οἱ ἀδελφοί μου; Καὶ περιβλεψάμενος κουκλῷ τοὺς περὶ αὐτὸν καθήμενους λέγει· Ἴδε ἡ μήτηρ μου καὶ οἱ ἀδελφοί μου. Ὃς γὰρ ἂν ποιήσῃ τὸ θέλημα τοῦ Θεοῦ, οὗτος ἀδελφός μου καὶ ἀδελφή μου καὶ μήτηρ ἐστιν.